আমরা প্রবাসী যারা আইয়া আটকা পড়ছি লকডাউনো, এরার তো কুনু ফ্লাইটও দের না, কিছু না। অখন কুনু অবস্থায় আইজ 8-9 মাস ধরি যে মানুষ বন্দি অবস্থায় আছে। আমি সৌদি আরব জেদ্দাত থাকি। জি, জি না, লকডাউনে তো আটকা পড়ছি। আচ্ছা, আচ্ছা। আমার প্রায় 9 মাস অই গেছে। 9 মাস অই গেছে? জি, জি। আপনি কউক্কা চাইন, কিতা আপনার সমস্যা? আমার সমস্যা তো আমি বাইপাস করিয়া সৌদি আরব জেদ্দা থাকি আইছলাম, আইজ থাকি 9 মাস আগে। জি, জি। আওয়ার পরে লকডাউনো পড়ি গেলাম। জি। লকডাউনো পড়ায় তো অখন ঋণ টিন করিয়াও খাওয়া যায় না, পাওয়া যায় না, ঋণ তো কেউ দের না। এই অবস্থার উপরে আমরা সরকার থাকি কুনু সাহায্য সহযোগিতাও করের না। আমি গেছলাম প্রবাস কল্যাণ ব্যাংকো লোনর লাগি, আমারে কইছে 40 বছর বয়সর নিচে অইলে লোন দিব, লোনও পাইরাম না সরকার থাকি। অখন ই অবস্থায় আমরা কিতা, প্রবাসীরা কি অবস্থায় আমরা কিতা করতাম? Welcome to Sylhet to London. সবাইরে আমি এমএসআই সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি সবাইরে জানাইরাম আন্তরিক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আমি এখন আছি বৃহত্তর কামাল বাজার। তো আপনারারে আজকে বৃহত্তর কামাল বাজার দেখাইমু। আমরা দেখতাম পাররাম, ওইদিকে লোকাল মাছ আছে বৃহত্তর কামাল বাজার। বিভিন্ন এরিয়া তনে আমরা লোকাল মাছ, বেলজাল তনে মিলে লোকাল মাছ আপনারা দেখতা পাররা। হ্যাঁ, সুনামগঞ্জ এলাকার। লোকাল মাছ নি ইটা? জি অয়, জি অয়। লোকাল মাছ, লোকাল মাছ। কিলা দাম কউক্কা চাইন, ওই যে ইটা দাম তো ও তালর দাম 1500 ভাই ভাই। ও ভাই ভাই। রানী মাছ নি চাচা? জি অয়, রানী মাছ। এই কি রানী মাছ ধরা কউক্কা চাইন আমরা সামনে? ও দোকা। ও, খুব সুন্দর তো রানী মাছ। ইটা কত করি রানী মাছ? 1500 ভাই। 1500 টাকা রানী মাছ। ওটা রানী? জি অয়। ও, আচ্ছা। ইছা কত করি চাচা? ইছা 180। 180 টাকা নি? লোকাল মাছ নি চাচা? জি, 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 লোকাল না, ও লোকাল আর ইটা ও, আচ্ছা। এগুলা কোন জাগা তনে আনছেন চাচা? তা লামাহাজিতে আনছে। লামাহাজির। লামাহাজির মাছ নি? নয়া বাজার, জি। নয়া বাজার তনে। ও যে তিনটা মাছ দেখরা, এগুন কত কউক্কা চাইন? এই তিনটা? এই তিনটা 400 টাকা করবো এরপরে। 400 টাকা? ও তিনটা নায় নি? ভিউয়ার্স, আপনারা দেখরা পাররা ফ্রেশ মাছ আছে, মাত্র 400 টাকা ই মাছ। নাম কিতা ই মাছর? কার্পু। কার্পু, হ্যাঁ, কার্পু মাছ। আর ইছা কত করি বাগা? ইছা আপনার 150 টাকা বাগা। 150 টাকা বাগা? হ্যাঁ। ও দোকা মাছ আছে, বড় বড় মাছ আছে, আপনারা দেখতা পাররা। চাচা, ই মাছ কত করি দিও? ওটা ও যে কার্পু নি ইগুন? মিরকা নি, মিরকা কত করি দিও ওটা? দিওটা 1200। দাদা, আপনে কিতা মাছ কিনাত আইছইন নি? অয়, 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 মাছ কিনতাম। কিনছইন নি? না, না, এবো কিনছি না ওটা। ও, কিনছইন না নি? না, না। বর্তমান বাজারর অবস্থা কিতা? ভালা আছে, ভালা। ভালা আছে নি? ও, আচ্ছা, আচ্ছা। কিনতা কিতা, বড় মাছ না ছোট মাছ? ছোট মাছ খাইমু রে বা। ছোট মাছ কিনতা নি? ও, আচ্ছা। কিনো গাও তো মাছ আছে, সব জাতর মাছ আছে। অয়। হ্যাঁ, খুব সুন্দর সুন্দর মাছ আছে, সামনে দেখতাম পাররাম ও দোকা। ও আপনারার আছে কই, কই মাছ আছে। তেলাপিয়া মাছ আছে, ও আছে গাছপা মাছ। গাছপা দিওটা কত বা গাছপা? ওটা 1200। 1200? জি। ও, আচ্ছা, আর ই দিও কত করি কই? 350 লইবা। মাত্র 350 টাকা। ভিউয়ার্স, আপনারা দেখতা পাররা মাত্র 350 টাকা। ও যে কই মাছ আছে, ইনো লোকাল মাছ এগুন। আর এগুনতর বাগা কত করি? 300। এগুন তেলাপিয়া মাছ নায় নি? 300 টাকা। ও। ও দোকা আরো মাছ আছে ইনো। ই জাগাত প্রচুর মাছ মিলে। ও দোকা ইখান সারা মাছর মানে জাগা। ইনো মাছ লইয়া বইছইন। চাচা, ইটা মাছ কিতা লোকাল মাছ নি? সবটা মিলাইয়া। তো বেচা কিনা কিতা ভালা অর নি? সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আপনারারে আরো মাছ দেখানির চেষ্টা কররাম। কোনটাত বা? ভাই, আছান, কও চাইন কিতা অইছে তোমার? দুঃখ কও চাইন, কও চাইন তোমার। ইয়া আল্লাহ, আমার চালানোর চালান যার কি করুণা ভাই। না, জীবন নষ্ট, লাইফ নষ্ট। Daily loss. 2 লাখ টাকার মাছ আনলে 50 হাজার বিকে। 2 লাখ নাই। অলা অবস্থা ভাই, চালান নাই। চালান চৌকটা নাই। বাজারো কাস্টমার আনা ডরাই যাইবা, টেকা নাই পকেটো মানষর টেকা। আমাকে সরকারে দিত, কো সকাল আমদারির টেকা বার করি। আমরাও চাচার লগে মাতমু। চাচা, বিক্রি সিক্রি কিলা ভালা অর নি? বিক্রি সিক্রি ভালা অর নি? না, বিক্রি সিক্রি ভালা নায় রে বাবা। কাস্টমার নাই নি? না, কাস্টমার নাই। কেনে বাজরা? কিতা অইছে? কাস্টমার বাজারো আয় না বা, করোনা খাইছে। হ্যাঁ? করোনা খাইছে। ইয়া আল্লাহ, অত সুন্দর সুন্দর মাছ, ভিউয়ার্স, আপনারা দেখতা পাররা ও দোকা, কিন্তু কাস্টমার কম। কাস্টমার নাই। কাস্টমার কম। যে দামে লইয়া না যায়, এই দামে বেচা যায় না, বুঝলেন? লস দি বেচা লাগে। লস দি কেনে বেচইন? কিতা করবা, এটা কাঁচা মাল লস দি বেচা লাগে। কাস্টমার নাই। কাস্টমার কম। কাস্টমার। বিক্রি সিনে কম। আপনারা কমেন্টর মাধ্যমে জানাউক্কা কে কুন জাগা তনে দেখরা, আর মাছ ভালা লাগে নি আপনারা অবশ্যই জানাইবা কমেন্টর মাধ্যমে। ইনো লোকাল মাছ আছে, আপনারা দেখতা পাররা। সামনে আরো প্রচুর মাছ আছে, অউ দেউক্কা আপনারারে দেখানির চেষ্টা কররাম। অউ দেউক্কা অনেক ছোট লোকাল মাছ আছে, আপনারা দেখতা পাররা। রানী মাছ এগু। ই মাছর নাম আপনারা এলাকাত কিতা কইন আপনারা একটু জানাউক্কা চাইন। ভাই, মাছ বেচিলিছইন নি? আমি নি? বাজার নাই ভাই, মানে ফালাইল। বাজার ফালাইল? কুনটা কইও, ওই, ওই। ইখানে বা ভাই। ওজন কিতা করো ভাই? ও কত বেচলা, কি জাত মাছ? ও বেচি দি ভাই। কি জাত মাছ? 450। বেড়া কই ওটা। ও দেখো, বেড়া কই। ও, বেড়া কই? ওই, ওই। মাত্র 450 টাকা। আমরা কিতা বাঁচতে বাঁচতে আমরা নে কইও তারা রে গিয়া। আচ্ছা, এই রানী মাছ কত করি? বুঝছো নি? রানী মাছ দেখো এখন 800 টাকা। 800 টাকা রানী মাছ। জি। আচ্ছা, এগু কিতা, এগু কি জাত মাছ? এগু টেংরা, টেংরা কত, টেংরা ওকা যায়? টেংরা 1200। 1200 টাকা নি মাত্র? জি, জি, জি। অত কম নি বা? ও দুই এখন। জন পিছু 1000, 10,000, 15,000 মাল থাকে। 15,000 টাকা মাছ আছে। জনে, ওই, ওই, 20,000 টাকা থাকে। কত বছর ধরে আপনি বেচরা? আজ তো ওই 8-9 বছর। 8-9 বছর ধরে বেচরা। বাজারর কাস্টমার কিতা, ভিআইপি কাস্টমার পাইন না? আরে, বড় আছইন আল্লাহ দিলে এই বাজারো। আচ্ছা, আচ্ছা, করোনার খবর কিতা? করোনা কইরা নি, করোনা তো একবারে বিনাশই করলো। মাছর বাজার নামাইল? একবারে মাছর বাজার নামাইলো ভাই, করোনা, করোনার দিনে। আর অউ দেউক্কা লোকাল মাছ আছে, আপনারারে সামনে দেখানির চেষ্টা করমু। অউ দেউক্কা প্রচুর মাছ আছে, ইনো বৃহত্তর কামাল বাজার আপনারা প্রচুর মাছ পাইবা ইনো আইলে। প্রচুর শুটকি আর ফান মিলে অউ দেউক্কা। আপনারা দেখতা পাররা, অউ সামনে আছে ফানর বাজার। আপনারারে ফানর বাজার দেখাইতাম। অউ দেউক্কা লোকাল হুটকি আছে ইনো, লোকাল বালা বালা হুটকি মিলে, আপনারা দেখতা পাররা। আমরা সিলেটি অকলে শুটকি খাইবার লাগি খুব বালা পাইন। সামনে ফানর বাজার আছে, আপনারারে দেখানির চেষ্টা করমু। ভাই, বালা আছইন নি? জি। বিকিছে কি কিলা, বালা নি ভাই? জি, বালা। আল্লাহ, বালা। বালা মোটামুটি। জি। কাস্টমার আছে নি? আছে। আচ্ছা। দৈনিক কত আপনার মানে বাজার বাড়ে ভাই? 5-6 হাজার। 5-6 হাজার। ধন্যবাদ ভাই। আপনারারে দেখাইছি ফানর বাজার, অউ দেউক্কা ইনো বিশাল ফানর বাজার আছে, আপনারা দেখতা পাররা। অউ দেউক্কা বিভিন্ন লেবু আছে, লেবু, কাঁচামরিচ আপনারা দেখতা পাররা। খুব লোকাল সুন্দর সুন্দর লেবু আছে। সুন্দর সুন্দর তরকারি আছে, লুবি আছে, আলু আছে, কবি আছে, এরপরে খিরা আছে। অউ দেউক্কা লোকাল সব সবজি আছে, তরকারি, কাঁচামরিচ। জি ভাই, আপনার নাম কিতা আছে? আবির আলী। ব্যবসা কিলা চলে? মোটামুটি ভালা চলে। ভালা চলে নি? আচ্ছা, দৈনিক কত হয় আপনার রুজি? ওই 500-600। ই বাজারো কিতা টাটকা, সবতা মিলে নি সবজি? সবতা টাটকা, সবতা টাটকা। বাজারর অবস্থা কিতা, মানে সস্তায় মিলে নি? সস্তা, আমরা তো লোকাল মাল। লোকাল। আপনার কাছে কিতা কিতা আছে? আমার তো লেম্বু, হাতকরা, আদা লেম্বু, নাগামরিচ, ডেঙ্গা, লাল শাক, কাঁচামরিচ, লতা। আচ্ছা, নাগাও আছে নি? জি, জি, তরিও আছে। নাগা জাল আছে নি? জি, জি। আচ্ছা। ফুরফুরা জাল, কালা নাগা। এটা কিতা ফুরফুরা জাল নি? জি। খাইলে কিতা? খাইলে কম্বল উম্বলে জ্বলে মামা। আল্লাহ। ওকে, ধন্যবাদ চাচা। সম্মানিত ভিউয়ার্স, আমরার লগে থাকউক্কা, আর আপনারারে আরও আছে সামনে, বাজার আছে, তরকারি বাজার, আপনারারে দেখানির চেষ্টা করমু। দেখলান। অউ দেউক্কা, কয়ফল আছে, আমরা শুদ্ধ ভাষায় এটা পেঁপে কই, কয়ফল, কয়ফল আপনারারে দেখানির চেষ্টা কররাম। আমরা ইনো দেখতাম পাররাম টাটকা অনেক ইয়ে আছে, মূলা আছে, এরপরে মুখি আছে, কবি আছে, অউ দেউক্কা লুবি আছে, কদু আছে, ইনো সব জাত তরকারি আছে, আপনারা কিনতা পারবা। লাল শাক আছে, অউ দেউক্কা টমেটো আছে, আপেলর লাখান প্রায় টমেটো। এরপরে খিরা আছে, কয়ফল আছে, আপনারা দেখতা পাররা। কামাল বাজারর মসজিদ আপনারা দেখতা পাররা, এটা প্রায় 2-3 বছর আগে কমপ্লিট অইছে। অউ দেউক্কা খুব সুন্দর মসজিদ, আপনারারে দেখাইরাম। এটা প্রায় কোটি টাকার বাজেটে এই মসজিদটা নির্মাণ করা অইছে এই বাজারো। বাজারর লগেউ এই মসজিদ পড়ছে একবারে ভিতরে। বিভিন্ন তরকারি, অউ দেউক্কা লোকাল কাকরোল আছে, দেখলান। লোকাল কাকরোল, বেগুন, টমেটো, এরপরে অউ দেউক্কা লাল শাক আছে, লুবি আছে, লুবি দুই জাতর লুবি আছে, আপনারা দেখতা পাররা। আমরা ফুলকপি দেখতাম পাররাম, উড়ি দেখতাম পাররাম। ই সিজনো তো অনেক সময় উড়ি মিলে না, আমরা উড়িও দেখতাম পাররাম। বিকি সিকি কিতা ভালা অর নি মোটামুটি? অয়, অয়। কিলা, ভালা অর নি? জি, সব ভালা। ও আচ্ছা, বাজারো তরকারির কিতা দর বেশি নি? হ্যাঁ? দর বেশি না কম? দাম অখন বেশি। দাম বেশি? আচ্ছা, ক্রেতা কম নি না বেশি? হ্যাঁ? কাস্টমার আছে নি? কাস্টমার অভাব, রাস্তা বাজারো কাস্টমার। আমরা দেখতাম পাররাম সফরি, অনেক সুন্দর সফরি, বড় বড় সফরি এবং আম আছে। আমর কেজি কত বা ভাই? জি, 80 টেকা, মাত্র 80 টেকা নি? আর এই সফরি কেজি কত? 40 টেকা। 80 টেকায় আম আপনারা পাইবা, ইনো হস্তা আছে। আপনারা যারা বাজারো আইয়া অনেক সময় পেটো ভুক লাগে, আপনারা খাইতা পারবা। অউ দেউক্কা রেস্টুরেন্টর ব্যবস্থা আছে, বিভিন্ন আইটেম আছে ইনো, আপনারা দেখতা পাররা। আগর যে কারুকাজ আপনারারে দেখানির চেষ্টা কররাম, অউ দেউক্কা বিভিন্ন কারুকাজর বিভিন্ন বেদি বানানি অইছে, বিভিন্ন টুকরি, এরপরে ধানর চিকা ইত্যাদি বানানি অইছে, কুকা বানানি অইছে। এটা গ্রাম বাংলার ঐতিহ্য প্রোডাক্ট ইগুলা। জি বাবা, আইছে ভালা, মোটামুটি ভালা আছে। কাস্টমার আছে নি? জি অয়। কাস্টমার মোটামুটি আছে নি? জি অয়, মোটামুটি। এগুলা তো অখন অনেক বাজারো দেখা যায় না এগুলা। জি অয়, ইতা বাজার ভাই মাল কমি গেছে, অউ কিছু কিছু মিলিয়া আমরা বানাইয়া আনি, বুঝছইন নি? কিতা কিতা মোটামুটি বিক্রি অয় ইনো? তো অউ জাগা টুকরি কলই, দারা, দারা, সবটা বিক্রি অয় নি? জি অয়, কলই টলই। ডেইলি কত টেকা বিক্রি অয় প্রতি বাজার বারে? 1800, 2200। বিক্রি অয়। সুন্দর সুন্দর জাকা আছে, এগুলা অনেক সময় আমরা গ্রাম অঞ্চলো এগুলা বেশি চলে। আপনারা দেখতা, অউ দেখরা কৃষকর ছাতা আছে, যারা ধান কাটইন কৃষক, তারার ছাতা আছে, আপনারা দেখতা পাররা। আপনারারে দেখানির চেষ্টা কররাম, অউ দেউক্কা টাটকা শাকসবজি ইনো আছে, আপনারা দেখতা পাররা ই বাজারো। ই সাইড পড়ছে মসজিদর পাশে, অউ দেউক্কা মসজিদ, মসজিদর হউ সাইডে পড়ছে আপনার সম্পূর্ণ বাজার, অনেক লম্বা বাজার একটা, আপনারা দেখতা পাররা। সম্মানিত ভিউয়ার্স, আমরা সামনে যাইমু, সামনে গিয়া দেখানির চেষ্টা করমু। আরও আছে অউ দেউক্কা বিভিন্ন তরকারি আছে, আরো ভালা ভালা টাটকা তরকারি। ওই, আপনার গেছে কিতা? আপনে কিতা বেচইন? ইঁদুর মারা ভাই। ইঁদুর মারা ঔষধ আছে নি আপনার? হ্যাঁ, হ্যাঁ, হ্যাঁ। বিকি সিকি কিতা ভালা অর নি? হ্যাঁ? বিকি সিকি কিতা ভালা অর নি? হ্যাঁ, হ্যাঁ। কত টেকার মাল বেচইন আপনে প্রতিদিন? প্রতিদিন ঠিক নাই, ও 2000, 2200, 1500। আইটেম কিতা কিতা? সব ইঁদুর, তেলা পোকা, ছার পোকা, পিঁপড়া। সবটা আছে, নায় নি? ও নি, ওগুলা নি? ইনো আমরা দেখলাম বিভিন্ন সফরি কদু ইত্যাদি মিলে, এবাদে এরপরে নারিকেল আছে, নারিকেলও আপনারা যারা কিনতা পারবা, দেখতা পারবা। এরপরে বিভিন্ন সেওর আইটেম আছে, আপনারা দেখতা পাররা। সালাম আলাইকুম, ভালা আছইন নি আপনে? ওকা চাই বিকি সিকি কিতা ভালা অর নি? ভালা, ভালা, ভালা। জি, মোটামুটি ভালা অর নি বিকি সিকি? হ্যাঁ, ভালা, ভালা। কিতা কিতা দোকানো আছে আইটেম? আল্লাহ, কতটা অইবো আমি? আইটেম তো কয়েকটা আছে। সব জাতর আইটেম আছে। কয়েক জাতর আছে। কাস্টমার আছে নি? আছে। কাস্টমার আছে নি? আছইন, কাস্টমার আছইন। ওকে। এটা কামাল তো এখন মালিক আছিল। জি। বাজারর মালিক এখন নাম আছিল কামাল। জি। ও বাজারর নাম অইছে কামাল। ও কামাল। আচ্ছা, এটা বাজার তো বিশাল বড় বাজার দেখলাম। হয়, বড় বাজার। সবটা মিলে নি, মাছ, তরকারি সবটা? সবটা মাছ, তরকারি, গরু আছে, সবটা মিলে। ওকে, ধন্যবাদ চাচা। আর একটা দোকান দেখতাম পাররাম, বিভিন্ন কদুর, কউক্কা চাইন আপনার ইনো কিতা কিতা মিলে? সবটা মিলে, ওয়াজ, হ্যাঁ। সব কিছু মিলে। সব কিছু আছে নি? এরপরে লাউ আছে, হ্যাঁ। মিষ্টি লাউ। এ, বারো। এটা কিতা আছে, কউক্কা? তো মিষ্টি লাউ আছে, নারকেল আছে, ডাব আছে। হ্যাঁ। এরপর এটা তারিয়াত তো রাখছেন। ও, তারিয়াত তো হইছে। খুব সুন্দর লাগে আর কি। ও তো তারিয়াত। এটা খুব সুন্দর লাগে। ও, দেখিয়া নিতা, মানুষে দেখিয়া নিতা। সবাইরে ধন্যবাদ জানাইয়া আমি M A Saeed, Sylhet to London চ্যানেলর পক্ষ থেকে সবাইরে ধন্যবাদ জানাইরাম।